สวัสดีครับและขอต้อนรับเข้าสู่สุทธิชัยไลฟ์วันอาทิตย์จากกรุงลอนดอนครับขณะนี้เป็นเวลาที่ลอนดอน7 นาฬิกาเช้าวันอาทิตย์เวลากรุงเทพบ่าย2 โมงและเราไปดูครับว่าเช้าวันนี้ข่าว7 นาฬิกาพาดหัวด้วยเรื่องอะไรได้บ้างครับ Ben Bland with BBC World News our top stories top story ของเขานี่ครับตำนาน rock and roll คนดังRemembering rock and roll pioneer Chuck Berry, who's died at the age of 90. North Korea and แล้วก็เรื่องเกาหลีใต้นี่เป็นพาดหัวอันดับ2เช้าวันอาทิตย์เลยนะครับรัฐมนตรีต่างประเทศของสหรัฐบอกว่าเกาหลีเหนือเป็นภัยคุกคามที่ใกล้ชิดใกล้ตัวของสหรัฐด้วยว่าต้องดูก่อนครับว่าตำนาน Rock and Roll ที่โด่งดังเสียชีวิตแล้วใครที่ One of the founding fathers of rock and roll has died at his home in Missouri. He was 90. 90. Among his many hits were Johnny Be Good and Sweet Little 16, songs that came to define an era and had a major influence on musicians, including the Beatles and the Rolling Stones. The former US President Bill Clinton wrote, Chuck Berry's life was a treasure.And a triumph. Chuck Berry นี่ต้องถือว่าเป็นต้นตำนาน rock and roll เขาบอกว่า The Beatles ยังต้องเดินเจริญรอยตามรุ่นนี้มีใครรู้จักบ้างไหมครับ Johnny Be Good Chuck Berry Sweet Little 16 Sweet Little 16Roll over Beethoven. His formula: take rhythm and blues, mix it with country, and add electric guitar and sing about the stuff that teenagers care about. ว่าร้องเพลงเอาบลูส์เอาร็อกมาปนกันแล้วก็ให้ร้องเพลงที่คนรุ่นใหม่เข้าสนใจฟัง Half of the people have cars. I wrote about cars, and mostly all the people, if they're not now, they'll soon be in love. Charles Berry was born in St. Louis, Missouri.As a teenager, he spent time in prison for armed robbery. He married young, trained as a hairdresser, and his hobby was guitar. Maybelline. It was Muddy Waters who suggested he record a song at the legendary Chess Studios. Of course, he was only one of many rock and roll pioneers. And another spell in prison, a conviction for immorality with a 14-year-old girl halted his career.ก็มีเรื่องอื้อฉาวเข้าคุกเพราะว่ามีเรื่องลวนลามผู้หญิงจึงกลายเป็นรอยด่างในชีวิตติดคุกสั้นๆอยู่พักหนึ่งครับก่อนที่จะออกมา Of course he wasn't a pauper This is 73 He didn't just sing about Cadillacs He collected themคาดิแลกนี่ผมว่าไม่ใช่แต่งเพลงคาดิแลกเท่านั้นนะครับยังเก็บเป็นคอลเลกชันเอาไว้เลยนะครับ whoever was around sometimes he wouldn't even hand out a set list he knew everyone would know the songs and he wasn't always easy to get on with as his fan Keith Richards found out you understand I understand แต่ว่าอารมณ์ร้ายเหมือนกันเพราะว่าใครที่อยู่ใกล้ชิดก็จะกลัวอารมณ์ที่รุนแรงทะเลาะกันบ่อยครับเห็นเขาบอกมีภาพนี้ทะเลาะกับแต่ว่าบนเวทีในการแสดงต่อสาธารณชนเขาคือสุดยอดของนักแสดงเสมอครับดูสีหน้าที่ให้แฟนเพลงทั้งหลายแหล่มีอารมณ์ร่วมสามารถติดตามและก็อยู่ติดกันกับThe American Secretary of State, Rex Tillerson, told China's President Xi Jinping that President Trump looks forward to enhancing understanding between the U.S. and China. Rex Tillerson, รัฐมนตรีต่างประเทศจีนจับมือกับสีจิ้นผิงผู้นำจีนแล้ว Breakthrough in its rocket technology. Our China editor Carrie Gracie reports from Beijing.นี่ครับภาพนี้ก็ให้เห็นว่าจีนให้ความสำคัญกับสหรัฐไม่น้อยทีเดียวครับเพราะว่าเร็กซ์ทิลเลอร์สันนั้นเป็นรัฐมนตรีต่างประเทศเป็นผู้นำคนแรก
ระดับสูงจากคณะรัฐมนตรีของโดนัลด์ทรัมป์ที่มาเมืองจีนและแน่นอนหัวข้อสำคัญคือเกาหลีเหนือจะเอายังไงกันแน่Mr. Tillerson asked China to do more to persuade its ally to Rex Tillerson ขอให้จีนทำอะไรมากไปกว่านี้ในการที่จะระงับยับยั้งการพัฒนาอาวุธนิวเคลียร์ของเกาหลีเหนือเพราะว่านี่คือทวิตเตอร์ของโดนัลด์ทรัมป์ว่า North Korea นี่เป็นเกาหลีเหนือนี่เป็นเด็กแย่มากและจีนก็ไม่ค่อยจะทำอะไรช่วยอะไรเท่าไหร่มากมายความตึงเครียดคาบสมุทรเกาหลีสูงมากในช่วงนี้เราจะทำทุกอย่างที่เราสามารถทำได้เพื่อแก้ปัญหานี้ But the US Secretary of State is not the only one sending a message in Northeast Asia. With today's rocket news, Kim Jong-un is sending his own message, one of defiance, not just to the United States, but also to North Korea'sfrustrated ally China. Carrie Gracie, Kim Jong-un ก็ส่งสัญญาณเช่นกันว่าไม่ยอมอะไรง่ายๆ claiming the test of their new powerful rocket engine is a big advance in their technology. Our correspondent Steve Evans in Seoul is following developments. อาวุธร้ายแรงทำลายล้างสูงของเกาหลีเหนือนักผู้เชี่ยวชาญนี่ก็บอกว่าตอนนี้เนี่ยวิวัฒนาการการพัฒนาอาวุธร้ายแรงนี่ก้าวหน้าพัฒนาไปพอสมควรทีเดียวครับBut Kim Jong-un has said quite recently that they're not that far from having a missile which can hit the continent. Kim Jong-un ก็อ้างเมื่อเร็วๆนี้ครับว่าเขาสามารถพัฒนาอาวุธร้ายแรงลักษณะนี้เนี่ยที่เห็นอยู่ในจอนี่นะมีพิสัยไกลถึงสหรัฐอเมริกาได้ significant historical event but they would anyway wouldn't they because it's for domestic consumption there is no doubt they are making progress towards that ability นักวิเคราะห์เขาบอกว่าไม่เป็นที่สงสัยว่าเกาหลีเหนือณวันนี้เนี่ยมีความสามารถพัฒนาก้าวหน้ามากขึ้นตามลำดับ Steve Evans reporting there let's roll out some other news this hour finance ministerและนี่คือสถานการณ์ล่าสุดตามแนวทางการรายงานข่าวของ BBC ที่ผมมานั่งอยู่ลอนดอนซึ่งก็ต้องถือว่าเป็นแนวทางที่ทุกคนกำลังจับตาดูอยู่ครับว่าเกิดอะไรขึ้นถ้าหากจีนกับสหรัฐจับมือกันเพื่อเล่นงานเกาหลีเหนือจะเล่นงานในลักษณะไหนจะใช้วิธีการที่ยืดหยุ่นเจรจาหรือจะเป็นการกดดันต่อเนื่องด้วยมาตรการลงโทษต่างๆยังไม่สามารถจะบอกได้ครับเพราะว่าจากดูจากสีหน้าของสีจิ้นผิงที่จับมือกับเร็กซ์ทิลเลอร์สันที่ปักกิ่งเมื่อวานนี้ก็น่าจะบอกได้ครับว่าพร้อมจะนั่งลงจับเข่าพูดคุยกันแต่จะไม่ใช่ในลักษณะที่โดนัลด์ทรัมป์ต้องการทุกอย่างเพราะว่าโดนัลด์ทรัมป์นั้นกล่าวหาจีนอย่างเปิดเผยเลยครับซึ่งปกติจะเป็นการทูตที่แย่มากและจีนก็คงจะลึกๆแล้วเนี่ยรู้สึกหงุดหงิดพอสมควรว่าทำไมโดนัลด์ทรัมป์ต้องทำอย่างนี้ขณะที่ส่งรัฐมนตรีต่างประเทศมาหาผู้นำสูงสุดของจีนเนี่ยทำไมจึงต้องไปโผล่ใน Twitter แล้วก็มีความคิดเห็นที่เป็นไปทางลบต่อจีนอย่างนี้นี่คือสิ่งที่คนทั่วไปเข้าใจยากครับว่าทรัมป์ต้องการอะไรกันแน่หรือว่านี่เป็นสไตล์คาวบอยแบบที่ยังไม่คุ้นชินกับการทูตสากลแต่โดยมารยาทหลักการปกติของคนที่มาเป็นผู้นำสูงสุดของสหรัฐนี่ก็น่าจะเรียนรู้แล้วนะครับนี่ก็เข้าไปเดือนที่2และก็100วันของฮันนีมูนซึ่งไม่มีในสหรัฐการเมืองสหรัฐของทรัมป์นี่ไม่มีคำว่าฮันนีมูนหรือว่าช่วงระยะเวลาดื่มน้ำผึ้งพระจันทร์ปกติเขาจะให้100วันครับเข้ามาแล้วเนี่ยจะได้ปรับตัวจะได้รับรู้ว่าเกิดอะไรขึ้นและเป็นช่วงที่ต่างคนต่างให้โอกาสกันและกันไม่ว่าจะเป็นสื่อมวลชนต่อผู้นำสหรัฐนักวิชาการนักธุรกิจประชาชนทั่วไปถ้าทำโพลนี่ก็จะมีการให้โอกาสกันในช่วงร้อยวันแรกแต่ว่าสำหรับทรัมป์แล้วไม่มีครับสำหรับทรัมป์แล้วนี่คือการเข้ามาปั๊บตุ้มตุ้มตามๆรบราฆ่าฟันกันตั้งแต่ต้นจนถึงวันนี้และไม่ใช่รบราฆ่าฟันเฉพาะในประเทศ
รบราฆ่าฟันไปข้ามโลกไปจนถึงมหาอำนาจต่างๆนานาเรื่องจีนเกาหลีเหนือกับอเมริกาเนี่ยศึกสามเศร้าตรงนี้นะครับที่เป็นจุดหัวเรี่ยวหัวต่อที่สำคัญมากเพราะว่าเร็กซ์ ทิลเลอร์สันเองก็ยอมรับในการให้สัมภาษณ์ที่ปักกิ่งว่าณขณะนี้ที่คาบสมุทรเกาหลีมีระดับความตึงเครียดที่สูงมากจะเรียกว่าสูงกว่าทุกครั้งที่ผ่านมาก็ว่าได้เพราะว่าคิมจองอึนเนี่ยเห็นจังหวะที่โดนัลด์ทรัมป์ขึ้นมาเป็นใหญ่ในสหรัฐก็ต้องการส่งสัญญาณด้วยการยิงขีปนาวุธเพื่อจะบอกกล่าวกับสหรัฐญี่ปุ่นเกาหลีใต้ซึ่งเป็นศัตรูมาตลอดว่าฉันจะไม่ผ่อนเบาฉันจะไม่ยอมเจรจาตามเงื่อนไขของสหรัฐแต่ที่น่าสนใจกว่านั้นก็คือสัญญาณที่คิมจองอึนส่งไปถึงจีนซึ่งอดีตเคยเป็นประเทศพันธมิตรผู้พี่เป็นประเทศที่เข้าใจเกาหลีเหนือที่สุดเป็นประเทศที่ปกป้องเกาหลีเหนือมาตลอดในเวทีสากลไม่ว่าจะเป็นที่สหประชาชาติหรือการเจรจาการต่อรองในทุกระดับจีนจะปกป้องเกาหลีเหนือและก็สกัดกั้นไม่ให้สหรัฐพยายามใช้มาตรการรุนแรงเกินไปแต่ช่วงหลังนี้ความรู้สึกอย่างนั้นหดหายไปอย่างชัดเจนครับนี่คือสิ่งที่จะทำให้ความตึงเครียดมันเพิ่มขึ้นเพราะว่าขาดบัฟเฟอร์ขาดคนที่จะมาพยายามประนีประนอมพูดกับทุกฝ่ายให้เบาลงจีนก็พยายามเล่นบทนี้นะครับเพิ่งเสนอไปว่าทั้งสองฝ่ายคือสหรัฐกับเกาหลีเหนือต่างคนต่างต้องถอยกันคนละก้าวแปลว่าให้เกาหลีเหนือเนี่ยหยุดยั้งการทดลองและพัฒนาอาวุธร้ายแรงซะและให้สหรัฐเองหยุดการซ้อมรบกับเกาหลีใต้ประจำปีบริเวณใกล้ๆกับเกาหลีเหนือถ้าต่างคนต่างถอยกันคนละก้าวอย่างนี้เนี่ยจีนก็อาจจะอยู่ในฐานะที่บอกกล่าวกับทั้งสองฝ่ายว่ากลับมาสู่การเจรจาเถอะใครมีเงื่อนไขอะไรอย่างไรก็ว่ามาจีนพร้อมจะเป็นคนกลางจีนพร้อมที่จะเข้าใจทั้งสองฝ่ายผมก็คิดว่าจีนก็ยังคิดอย่างนั้นอยู่นะครับฉะนั้นการปิดประตูคุยกับเร็กซ์ ทิลเลอร์สันซึ่งจะมาปูทางที่จะเชิญสีจิ้นผิงไปเยือนวอชิงตันไปพบปากกับโดนัลด์ทรัมป์เนี่ยหัวข้อเหล่านี้จะต้องพูดคุยกันค่อนข้างที่จะให้ชัดเจนก่อนเพราะปกติการพบกันระดับสูงสุดอย่างนี้เนี่ยเขาไม่ใช่ไปเจอกันแล้วก็นั่งปิดประตูเริ่มคุยกัน2ต่อ2นะครับเขาต้องปูทางตั้งแต่ระดับเจ้าหน้าที่ระดับรัฐมนตรีต่างประเทศตกลงหัวข้อนี้นะจะเขียนอยู่ในร่างแถลงการอย่างไรคือหมายความว่าต้องตกลงกันก่อนครับถ้ายังตกลงกันไม่ได้เนี่ยจะไม่ให้เจอกันหรือเจอกันจะไม่พูดเรื่องนี้เพราะการออกแถลงการร่วมในการพบปะระดับสูงสุดเช่นนี้แปลว่าต้องมีเนื้อหาภาษาลีลาทางบวกทั้งสองฝ่ายได้หน้าได้เครดิตได้ชื่อเสียงว่าสามารถทำให้อีกฝ่ายหนึ่งยอมเพื่อว่าประชาชนของตัวเองจะได้เห็นว่าหัวหน้าผู้นำตัวเองนั้นมีฝีไม้ลายมือเก่งกาจในการเจรจาโดยเฉพาะสำหรับโดนัลด์ทรัมป์จะยากก็ตรงนี้แหละครับเสียยากก็ตรงที่เร็กซ์ ทิลเลอร์สันมาปักกิ่งแล้วมาเจอกับหวังอี้รัฐมนตรีต่างประเทศจีนแล้วก็ทีมงานทั้งสองฝ่ายต้องมานั่งบอกว่าเอาล่ะถ้าผู้นำของเราทั้งสองท่านพบกันเนี่ยเราจะคุยกันเรื่องประเด็นอะไรแล้วทั้งสองท่านจะคุยกันในเรื่องสำคัญเหล่านี้ตกลงหาทางออกอย่างไรเรามาตกลงกันก่อนแปลว่าการเจรจานี่จริงๆก็คืออยู่ที่ระดับรัฐมนตรีต่างประเทศนี่แหละแล้วก็นำเอาแนวคิดของผู้นำตัวเองเนี่ยมาวางบนโต๊ะแล้วบอกว่าเอาอย่างนี้ถ้าพบกันแล้วจะพูดถึงเรื่องเกาหลีเหนืออย่างนี้จะหาทางออกร่วมกันอย่างนี้แล้วจะส่งสัญญาณไปที่เกาหลีเหนืออย่างนี้และระหว่างนี้ถ้าหากสามารถที่จะใช้การทูตราชการลับบอกกล่าวไปประเทศที่3ประเทศอื่นๆก็ให้ทำซะและเมื่อผู้นำสองท่านจะพบปะกันซึ่งสำหรับสีจิ้นผิงกับโดนัลด์ทรัมป์ก็ว่ากันว่าประมาณเดือนเมษาพฤษภาอาจจะเป็นพฤษภาที่จะถึงนี้ที่วอชิงตันทรัมป์ก็จะพาไปโน่นแหละครับฟลอริดาอีกแล้วเหมือนกับตอนรับอาเบะของญี่ปุ่นซึ่งก็จะถูกติชินดินทาอีกครับว่าทำไมไม่พบกันในวอชิงตันทำไมไม่ใช้แคมป์เดวิดซึ่งเป็นรีสอร์ทหรือว่าเป็นทำเนียบขาวแห่งที่2ที่ประธานาธิบดีในอดีตใช้มาตลอดแต่ทรัมป์ต้องใช้ที่ของตัวเองใช้สนามกอล์ฟของตัวเองเพื่อจะโชว์ว่าตัวเองเป็นมหาเศรษฐีที่ทำอะไรตามรูปแบบของตัวเองไม่จำเป็นต้องทำแบบที่เคยทำกันมาตลอดเวลาฉะนั้นเมื่อเจอกันระหว่างหวังอี้กับเร็กซ์ ทิลเลอร์สันที่ปักกิ่งครั้งนี้ก็คงนัดหมายกันอีกรอบหนึ่งไปเจอกันที่วอชิงตัน
ซึ่งหวังอี้รัฐมนตรีต่างประเทศจีนก็คงจะยกทีมไปสรุปประเด็นภาษาที่ใช้ความยาวความสั้นของแถลงการร่วมและจริงๆแล้วเมื่อสีจิ้นผิงกับทรัมป์เจอกันเนี่ยเกือบจะไม่ต้องพูดรายละเอียดอะไรแล้วครับตกลงกันได้ถ้าตกลงกันยังไม่ได้ก็ยังจะไม่มีการพบปะกันแน่นอนฉะนั้นยังไม่ได้กำหนดวันที่ของการเดินทางของสีจิ้นผิงไปอเมริกาเพราะว่ารอดูก่อนพบปะระหว่างรัฐมนตรีต่างประเทศเนี่ยเรื่องที่ตกลงกันได้มีอะไรบ้างเรื่องที่ตกลงกันไม่ได้จะเขียนแถลงการอย่างไรนี่เป็นแนวทางปกติของการทูตแต่สำหรับโดนัลด์ทรัมป์อาจจะมีอะไรไม่ปกติเพราะว่ารัฐมนตรีต่างประเทศของเขาจะไปตกลงเจรจาอะไรกันกับรัฐมนตรีต่างประเทศของจีนเนี่ยทรัมป์ก็ไม่สนใจเท่าไหร่เขียนใน Twitter ตามอารมณ์ความรู้สึกของตัวเองก็จะเป็นอุปสรรคสำคัญสำหรับการทำงานของทีมงานของโดนัลด์ทรัมป์พอสมควรแล้วครับแต่ผมดูจากสีหน้าสีจิ้นผิงและดูจากข่าวคราวที่เข้ามาก็น่าจะมีข้อตกลงกันในหลายเรื่องได้เรื่องการค้าเรื่องที่ทรัมป์เคยขู่คุกคามจีนเอาไว้เนี่ยจีนจะต้องหาทางให้ทรัมป์ยอมรับว่าเรื่องนี้ไม่ใช่เรื่องนี้ไม่ใช่สามารถที่จะชี้นิ้วไปที่จีนว่า1พยายามปั่นค่าหยวนให้ถูกเพื่อที่จะเอาเปรียบการค้ากับสหรัฐส่งสินค้าไปอเมริกาและขายได้มาก2ก็คือเรื่องของข้อตกลงการค้าการลงทุนทั้งหลายแหล่จะต้องเจรจากันใหม่อย่างไรเพราะว่าสำหรับทรัมป์แล้วต้องการแสดงว่าตัวเองสามารถต่อรองได้ประโยชน์จากจีนมากกว่าที่ผ่านมาจีนก็ต้องการแสดงให้เห็นว่าที่ผ่านมาจีนก็ไม่ได้เอาเปรียบสหรัฐอยู่ดีๆจะมาให้ทรัมป์บอกว่าอ๋อที่ผ่านมาคุณเอาเปรียบฉะนั้นตอนนี้รู้ตัวแล้วทรัมป์มาจับได้แล้วว่าจีนแอบเอาเปรียบฉะนั้นขอแก้ตัวไม่ได้เป็นอันขาดจีนก็ไม่ต้องการจะให้เกิดภาพนี้ว่าตัวเองคือคนได้เปรียบจะออกมาในภาพที่ว่าจีนเองกับสหรัฐนั้นจะต้องต่อรองเจรจากันอย่างเป็นธรรมทั้งสองประเทศแน่นอนครับว่าอีกเรื่องนึงที่โดนัลด์ทรัมป์กับสีจิ้นผิงจะต้องออกมาแถลงคือเรื่องนโยบายจีนเดียวที่ทรัมป์เคยออกมาบอกว่าอาจจะไม่ยอมรับนโยบายจีนเดียวที่อดีตประธานาธิบดี8คนของสหรัฐยอมรับมาตลอดและก็จีนโวยวายจนกระทั่งโดนัลด์ทรัมป์ถอยไปเรื่องไต้หวันนี่แหละครับในแถลงการร่วมก็ดีในการไปพบปะครั้งนี้ก็ดีจีนต้องการให้สหรัฐยืนยันอีกครั้งหนึ่งว่าเรื่องจีนเดียวไม่เป็นปัญหาสำหรับสหรัฐอีกต่อไปแปลว่าไต้หวันเป็นส่วนหนึ่งของจีนสหรัฐจะมีข้อตกลงกับไต้หวันอย่างไรต้องให้จีนรับรู้และต้องไม่ละเมิดสิ่งที่ตกลงกับจีนเอาไว้เพราะว่าจีนยอมรับไม่ได้ครับที่สหรัฐจะไปหนุนหลังไต้หวันเพื่อจะสร้างให้เกิดภาพที่ว่าไต้หวันเป็นอิสระจากจีนนี่ก็เป็นหัวข้อสำคัญที่เจรจากันและแน่นอนครับมาเหนือเรื่องราวอื่นๆในวาระของการเจอกันก็คือเรื่องเกาหลีเหนือทางออกผมก็เชื่อว่าจีนก็จะพยายามบอกกล่าวกับสหรัฐสีจิ้นผิงก็คงจะบอกกล่าวกับโดนัลด์ทรัมป์ว่าเกาหลีเหนือเนี่ยไม่ได้ฟังทุกเรื่องที่จีนพูดนะขอให้เข้าใจก่อนโดยเฉพาะตอนหลังเนี่ยจีนเองกับเกาหลีเหนือเนี่ยก็ต่างคนต่างมีเรื่องในใจพอสมควรฉะนั้นกรุณาขอร้องให้ทรัมป์ต่อไปนี้เวลาพูดเวลาส่ง Twitter อย่าได้ชี้นิ้วมากล่าวหาจีนอีกเพราะจีนพยายามทำหน้าที่อย่างดีที่สุดแล้วการที่เขียนหรือแจ้งกับชาวโลกว่าจีนสั่งเกาหลีเหนือได้เนี่ยไม่ถูกต้องที่ผ่านมาถึงแม้จะมีความสนิทแนบแน่นกันแต่ก็ไม่ได้แปลว่าจีนจะไปบงการเกาหลีเหนือได้ยิ่งตอนหลังนี่พอจีนไม่พอใจกับการทดลองขีปนาวุธอาวุธนิวเคลียร์ของเกาหลีเหนือนี่เกาหลีเหนือก็ไม่ได้อ่อนข้อหรือแสดงความเกรงอกเกรงใจจีนอย่างที่เคยมีมาฉะนั้นจีนเองก็ไม่ได้อยู่ในฐานะที่จะไปบอกกับชาวโลกว่าเดี๋ยวสั่งให้เดี๋ยวจะไปบอกเกาหลีเหนือให้ว่าอย่าทำเพราะบอกแล้วเขาไม่เชื่อถ้าบอกแล้วเขาไม่เชื่อให้ทำมันก็ยิ่งเสียภาพลักษณ์ความสัมพันธ์และโดยเฉพาะบารมีของจีนเองนี่เป็นเรื่องใหญ่ครับเพราะว่าทรัมป์ส่งเร็กซ์ทิลเลอร์สันมาเนี่ยเพื่อจะตอกย้ำว่าเกาหลีเหนือเป็นภัยคุกคามต่อสหรัฐและต่อจีนคำว่า imminent threat ที่
Rex Tillerson ใช้เนี่ยบอกเกาหลีเหนือเป็น imminent threat to the United States แปลว่า9อีก9หนึ่งแล้วครับแปลว่า Rex Tillerson กำลังจะบอกว่าเกาหลีเหนือเนี่ยเป็นภัยคุกคามต่อสหรัฐซึ่งภายใต้รัฐธรรมนูญของสหรัฐเปิดทางให้สหรัฐโจมตีประเทศนั้นๆได้การตีความลักษณะกฎหมายนี่เริ่มมีขึ้นแล้วนะครับทันทีที่ Rex Tillerson พูดใช้คำว่า imminent threat to the US แปลว่าเขากำลังที่จะบอกกล่าวว่าตามกฎหมายของสหรัฐนั้นประเทศใดก็ตามที่ถูกตีความเข้าข่ายว่าเป็น imminent threat เพราะว่าภัยคุกคามใกล้ตัวสหรัฐมีสิทธิ์จะป้องกันตัวเองด้วยการบุกรุกทำลายสิ่งที่เรียกว่าภัยคุกคามใกล้ตัวนี้ซึ่งคำนี้ผมเชื่อว่าทางสหรัฐก็คงบอกกล่าวกับจีนจีนก็คงจะบอกว่าถ้าคุณใช้กำลังทหารบุกเกาหลีเหนือเรื่องใหญ่แน่นอนไม่ง่ายเลยคุณเปิดศึกปั๊บเนี่ยมันจะจบยากแล้วอันตรายความเสียหายที่เกิดกับชีวิตและทรัพย์สินของคนเกาหลีเหนือเกาหลีใต้ญี่ปุ่นบริเวณนั้นและชายแดนจีนก็ติดกับเกาหลีเหนือด้วยก็แปลว่าภัยที่จะเกิดขึ้นเนี่ยมันเกิดขึ้นในบริเวณรอบๆที่นี่สหรัฐนี่อยู่ไกลมากถ้าเกิดการถล่มขึ้นมาต่างคนต่างใช้อาวุธร้ายแรงเนี่ยผลมันไม่ได้เกิดทันทีกับสหรัฐหรอกถึงแม้ว่าขีปนาวุธของเกาหลีเหนือจะพัฒนาไปถึงจุดที่ใกล้ๆกับที่สามารถยิงไปถึงสหรัฐก็ตามแต่ถ้าหากสหรัฐตะลุยเหมือนกับที่บุกเข้าไปในอิรักเหมือนกับที่เคยลุยเข้าไปในลิเบียส่งทหารเข้าไปแล้วก็ใช้กองกำลังเข้าไปยึดจับผู้นำและเปลี่ยนระบบการปกครองนี่เป็นเรื่องใหญ่มากๆซึ่งคนก็กลัวกันครับว่าจะเกิดสงครามรอบใหม่ในคาบสมุทรเกาหลีซึ่งน่าหวาดเสียวครับไม่ใช่สิ่งที่คิดแล้วจะทำได้ง่ายๆและเป็นสิ่งที่ผมก็เชื่อครับว่าจีนกับญี่ปุ่นกับเกาหลีใต้ก็จะต้องบอกกับโดนัลด์ทรัมป์ว่านั่นเป็นหนทางสุดท้ายจริงๆไม่ควรจะคิดด้วยซ้ำไปแต่ว่าเร็กซ์ ทิลเลอร์สันบอกว่า all options are on the tableประโยคนี้ครับที่ส่งสัญญาณไปให้คิมจองอึน All options are on the table แปลว่าทุกทางเลือกอยู่บนโต๊ะแปลว่าไม่ปิดทางใดๆคำว่าไม่ปิดทางใดๆแปลว่าทางการทูตก็จะใช้ทางเศรษฐกิจในการคว่ำบาตรก็จะใช้และก็จะไม่บอกว่าไม่ใช้กองกำลังทหารจะไม่บอกว่าปิดประตูสำหรับการใช้อาวุธร้ายแรงที่จะเข้าไปถล่มเกาหลีเหนือถ้าจำเป็นหรือถ้าเกาหลีเหนือรุกรานคุกคามก่อนฉะนั้นคำว่า imminent threat สำหรับ Rex Tillerson ที่ใช้คำนี้จึงมีความหมายเป็นพิเศษนี่แหละครับที่ทำให้ผมคิดว่าการพบปะระหว่างสีจิ้นผิงกับโดนัลด์ทรัมป์ที่จะเกิดขึ้นเร็วๆนี้เป็นเรื่องที่น่าติดตามวิเคราะห์อย่างใกล้ชิดทุกฝีก้าวทุกประโยคเพราะจากนี้ไปเกาหลีเหนือก็จะต้องมีปฏิกิริยาต่อการมาเยือนจีนของเร็กซ์ ทิลเลอร์สันทุกประโยคที่พูดเกี่ยวกับเกาหลีเหนือเขาก็จะนำไปวิเคราะห์แล้วเขาก็จะมีปฏิกิริยาโต้ตอบไม่ทางใดก็ทางหนึ่งความตึงเครียดในคาบสมุทรเกาหลีสูงขึ้นอย่างปฏิเสธไม่ได้อย่างที่เร็กซ์ ทิลเลอร์สันเป็นคนพูดเป็นคนอธิบายความตามที่เราติดต่อวิเคราะห์กันณเช้าวันนี้จากกรุงดอนดอนทักทายทุกท่านที่เข้ามาตั้งแต่เช้านะครับหวังว่าความร้อนของอากาศที่กรุงเทพจะไม่ทำให้ท่านหงุดหงิดเกินไปในวันหยุดสายสายของวันอาทิตย์นี้นะครับขอบคุณคุณนิบอกว่าติดตามไลฟ์มารับอาหารสมองสรุปทุกเรื่องเด่นในไลฟ์ของคุณสุทธิชัยครับคุณ7 day บอกว่าไม่ค่อยได้ยินเสียงอ้าวตอนนี้ได้ยินแล้วครับคุณพิชิตบอกว่าอุบลชัดมากคุณฟูอาร์ตจากภูเก็ตบอกชัดมากคุณอดัมบอกว่าสวัสดีจากสมุทรปราการคุณวิจิตจากนครปฐมภาพเสียงชัดเจนส่วนใหญ่ชัดเจนนะครับคุณนารีรัตน์บอกอยุธยาก็ชัดเจนคุณนารีรัตน์บอกว่าชัดเจนเห็นหน้าอาจารย์เนียนมากครับอาจจะเป็นเพราะแสงลงมาทำให้ดูหน้าตาเนียนพอสมควรครับแต่ว่าสถานการณ์เช้าวันนี้นี่โดนัลด์ทรัมป์
ส่งรัฐมนตรีต่างประเทศไปจีนแต่ขณะเดียวกันตัวเองนี่นะครับที่น่าสนใจมากๆแล้วก็เป็นหัวข้อวิเคราะห์กันอย่างฮือฮาพอสมควรก็คือการพบปะระหว่างโดนัลด์ทรัมป์กับนายกรัฐมนตรีเยอรมันครับแองเกลามาโคคุณป้านี่มาพร้อมกับความเป็นห่วงเป็นใหญ่โดนัลด์ทรัมป์จะเรียกว่าเป็นเด็กหน้าใหม่ของวงการก็ได้ถึงแม้ว่าอายุก็71แล้วนะครับโดนัลด์ทรัมป์ตัวคุณป้าเองก็60เศษๆครับแต่ว่าอายุก็น้อยกว่าทรัมป์เล็กน้อยไม่ได้ห่างกันเยอะแต่ประสบการณ์การเมืองนี่คนละโลกคนละเรื่องกันเลยครับแองเกลามาเคิลเนี่ยเป็นนายกรัฐมนตรีเยอรมันถึง3สมัยและกำลังจะลงสมัครรับเลือกตั้งอีกไม่กี่เดือนข้างหน้าสมัยที่4วิเคราะห์จากโพลต่างๆก็น่าจะได้สมัยที่4แต่กระแสขวาตกขอบในเยอรมันนี่ก็มีเหมือนกันนะครับถึงแม้จะเป็นฝ่ายค้านขณะนี้และการเลือกตั้งที่เพิ่งจบไปที่เนเธอร์แลนด์เมื่อ2วันก่อนก็สามารถสกัดกระแสโดนัลด์ทรัมป์ในฮอลแลนด์ได้ต้องดูต่อไปที่ฝรั่งเศสซึ่งจะเลือกตั้งในเดือนหน้าแล้วก็ต้องดูต่อไปว่าอีกหลายประเทศที่กำลังจะมีการเลือกตั้งและแนวโน้มการหาเสียงสไตล์แบบโดนัลด์ทรัมป์ก็มีไม่น้อยแต่ที่คนฮือฮากันมากแล้วก็วิเคราะห์กันมากว่าความสัมพันธ์ส่วนตัวระหว่างโดนัลด์ทรัมป์กับแองเกลามาเคิลเนี่ยจะย่ำแย่ลงอย่างไรเพราะว่าไม่ยอมจับมือครับโดนัลด์ทรัมป์ไม่ยอมเช็คแฮนด์กับแองเกลามาเคิลทั้งที่ถ้าใครดูคลิปทีวีจะเห็นตอนหนึ่งก็คือตอนที่นั่งแถลงข่าวร่วมหลังจากที่พบปะปิดประตูคุยกันแล้วเนี่ยซึ่งหลายเรื่องครับที่ทำให้หงุดหงิดและผมก็เชื่อว่าแองเกลามาเคิลก็เลคเชอร์สอนโดนัลด์ทรัมป์เรื่องของ immigration เรื่องของเรื่องอพยพบอกว่าถ้าคุณสกัดกั้นมากเกินไปถ้าคุณมีอาการรังเกียจเดียดฉันชาวมุสลิมหรือว่าคนต่างประเทศที่มีความรู้ความสามารถหรือว่าคุณปิดประตูสำหรับผู้อพยพทั้งหมดที่หนีตายหนีสงครามมาที่ทางตะวันตกและสหรัฐไปก่อเรื่องเอาไว้เนี่ยคุณก็จะได้ถูกตราหน้าว่าเป็นคนที่ไม่เคารพในกติกาที่คุณเองสหรัฐเองเป็นคนวางเอาไว้ให้คนอื่นเรื่องสิทธิมนุษยชนเรื่องของประชาธิปไตยเรื่องของการเคารพในความเห็นต่างและเรื่องของการรับผิดชอบต่อการกระทำของตัวเองในเวทีสากลและหลายเรื่องการค้าระหว่าง2ประเทศนี้ทรัมป์ก็เคยกล่าวหาเยอรมันว่าพยายามจะทำให้เงินสกุลของเยอรมันเองเนี่ยอ่อนกว่าที่ควรจะเป็นได้เปรียบในการค้าขายกับสหรัฐอย่างยิ่งรวมไปถึงว่า BMW ซึ่งไปผลิตในเม็กซิโกนี่ก็แอบตีลดราคาเข้ามาตัดราคาของยี่ห้อสหรัฐในอเมริกาเองต่างๆแองเกลมาเคิลก็ใช้วิธีการง่ายๆเลยครับบอกว่าเอา CEO BMW มาด้วยมาร่วมคณะด้วยแล้วก็มาตอบคำถามเหล่านี้เพราะ BMW ก็เคยแย้งกลับมาแล้วครับบอกว่าจริงๆแล้วเนี่ยในแง่ของการช่วยเศรษฐกิจสหรัฐนั้น BMW ส่งรถเนี่ยไปขายที่ผลิตอยู่ในสหรัฐไปขายต่างประเทศมากกว่ายี่ห้ออเมริกันซะอีกมากกว่า Ford มากกว่ายี่ห้อต่างๆที่ทางสหรัฐถือว่าเป็นแบรนด์ของตัวสหรัฐเองพูดง่ายๆคือว่า BMW เนี่ยไม่ยอมรับข้อกล่าวหาของโดนัลด์ทรัมป์ที่บอกว่ารถเยอรมันมาเอาเปรียบไปสร้างโรงผลิตโรงประกอบรถที่เม็กซิโกส่งเข้ามาขายในอเมริกาแล้วมาตีตลาดของรถอเมริกันกันเอง BMW บอกว่าไม่ใช่อย่างนั้นเลยรถที่ตัวเองมาผลิตในสหรัฐก็มีแล้วก็ส่งไปต่างประเทศเนี่ยทำให้สหรัฐได้รายได้เนี่ยมีมากกว่ารถอเมริกันเองเสียอีกฉะนั้นการต่อล้อต่อเถียงระหว่างโดนัลด์ทรัมป์กับแองเกลามาเคิลเรื่องการค้าเรื่องการลงทุนเรื่องเงินเรื่องผู้อพยพเรื่องนโยบายเกี่ยวข้องกับความสัมพันธ์สหรัฐต่อ EU ต่อสหภาพยุโรปก็แน่นอนทำให้ทรัมป์หงุดหงิดและคุณป้าแองเกลามาเคิลก็อยู่เฉยๆไม่ได้เพราะว่าตัวเองนั้นเนี่ยเป็นแกนหลักของยุโรปเลยครับแล้วถ้าสมมุติว่าเยอรมันเนี่ยไม่ปักหลักยืนหยัดในนโยบายเหล่านี้จะทำให้สหภาพยุโรปอ่อนแออ่อนเปลี่ยเพลียแรงอย่างชัดเจนแล้วจะเปิดทางให้โดนัลด์ทรัมป์เข้าไปแทรกแซงเข้าไปยุแย่ให้หลายๆประเทศนี่ให้พลิกโฉมกลายเป็นนโยบายขวาสุดๆแบบเดียวกับทรัมป์ต่อต้านผู้อพยพต่อต้านการเปิดการค้าเสรีต่างๆก็จะทำให้เยอรมันลำบากขึ้นฉะนั้นเรื่องอย่างนี้เนี่ยแองเกลามาเคิลถือว่าตัวเองยอมให้เกิดไม่ได้
จึงกลายมาเป็นการเปิดปิดประตูคุยกันที่ค่อนข้างจะดุเดือดใช้ภาษาที่แรงพอสมควรฉะนั้นบรรยากาศการแถลงข่าวร่วมอย่างที่เห็นนะครับทรัมป์ไม่หันมามองแองเกลมาเคิลเท่าไหร่เลยและแองเกลมาเคิลพยายามหันไปเพื่อที่จะสบตาเพื่อจะถ่ายรูปร่วมกันภาพออกมาก็อย่างน้อยที่สุดจะได้ดูดีว่าผู้นำสหรัฐกับผู้นำเยอรมันต้องเรียกว่ายักษ์ใหญ่ของฝั่งอเมริกากับยักษ์ใหญ่ฝั่งยุโรปเนี่ยได้มาสนทนากันแล้วและหาทางออกร่วมกันแล้วแต่ว่าทรัมป์ก็อารมณ์แบบเด็กๆเลยครับไม่แฮปปี้ไม่พอใจที่ถูกแองเกลมาเคิลสอนสั่งหลายๆเรื่องเนี่ยไม่ยอมสบตาด้วยและพอนักข่าวโดยเฉพาะคณะทีมนักข่าวของเยอรมันที่ตามนายกรัฐมนตรีเยอรมันมาเนี่ยถ่ายรูปเสร็จก็ตะโกนบอกว่า handshake handshake เพราะต้องการภาพจับมือกันอย่างน้อยที่สุดเนี่ยก็เป็นภาพเจอกันแล้วจับมือกันปรากฏว่าทรัมป์ไม่หันมามองแองเกลมาเคิลแองเกลมาเคิลก็บอกกับทรัมป์ต่อหน้านักข่าวนี่แหละครับบอกว่า they want a handshake picture บอกว่านักข่าวเนี่ยเขาอยากได้ภาพจับมือกันทรัมป์ไม่สนใจไม่ได้บอก no นะครับแต่ไม่หันมามองเลยแล้วก็ยังบอกกับนักข่าวว่าคุณส่งภาพดีๆกลับไปที่สื่อคุณด้วยนะปรากฏว่าผลสรุปในแง่ของนักข่าวเยอรมันและนักข่าวอเมริกันที่ทำข่าวนี้บอกว่าพาดหัวอย่างนี้เลยครับโดนัลด์ทรัมป์ปฏิเสธที่จะจับมือกับแองเกลามาร์เคิลมันเป็นไปได้ยังไงครับไม่ว่าจะเห็นต่างกันขนาดไหนและไม่ว่าจะไม่พอใจอย่างไรในแง่ของการทูตระหว่างประเทศระดับผู้นำสูงสุดของแต่ละประเทศเนี่ยเขาต้องแสดงออกถึงความใจกว้างเขาต้องแสดงออกถึงมารยาททางการเมืองแต่ทรัมป์ไม่สนใจครับภาพนี้ก็ออกไปทั่วโลกเลยภาพของการที่โดนัลด์ทรัมป์ไม่ยอมหันมาจับมือกับนายกรัฐมนตรีของเยอรมันซึ่งจะนำไปสู่การวิเคราะห์ความระหองระแหงความรู้สึกหงุดหงิดของเยอรมันต่อสหรัฐเพิ่มเติมขึ้นมาอีกนี่คือสิ่งที่ทำให้ภาพลบของโดนัลด์ทรัมป์เพิ่มมากขึ้นมากขึ้นอยู่ตลอดเวลานี่คือสิ่งที่ผมก็เชื่อว่าหลายๆคนไม่อาจจะเข้าใจได้ว่าทำไมโดนัลด์ทรัมป์จึงเป็นคนเช่นนี้อีกเรื่องหนึ่งก็คือมีกับอังกฤษเรื่องสปายจารชนนี่อังกฤษต้องส่งรัฐมนตรีต่างประเทศบอริส ยอนสันไปวอชิงตันเพื่อไปปรับความเข้าใจเพราะว่าทรัมป์กล่าวหาว่าอังกฤษเนี่ยถูกโอบามาขอร้องให้ไปแอบดักฟังโทรศัพท์ของเขาในช่วงหาเสียงเรื่องใหญ่สิครับการแอบดักฟังคนอื่นโดยเฉพาะเป็นผู้นำทางการเมืองเนี่ยเป็นเรื่องที่ละเมิดกฎหมายระหว่างประเทศและเป็นการแสดงถึงความไม่จริงใจในการคบหาแล้วเรื่องนี้ก็เกิดขึ้นในช่วงแถลงข่าวร่วมระหว่างแองเกลามาเคิลกับโดนัลด์ทรัมป์อีกโดนัลด์ทรัมป์หันมาที่ผู้นำเยอรมันแล้วบอกว่าคุณกับผมเนี่ยมีปัญหาเดียวกันเลยนะทุกคนก็รู้เลยแปลว่าอะไรทุกคนก็รู้ว่าทรัมป์พูดอย่างนี้ต้องการดึงให้แองเกลามาเคิลมาเป็นพวกแปลว่าโอบามาเคยสั่งให้หน่วยราชการลับแอบดักฟังทั้งโดนัลด์ทรัมป์และทั้งแองเกลามาเคิลเรื่องแอบดักฟังเยอรมันหรือผู้นำเยอรมันเนี่ยเคยเป็นข่าวคราวมาปีเศษ2ปีแล้วแล้วก็มีการปรับความเข้าใจตกลงกันว่าเข้าใจผิดอย่างไรจนกระทั่งเรื่องนี้หายไปแล้วครับไม่เป็นข่าวอีกต่อไปเพราะโอบามากับแองเกลามาเคิลเขาก็สนิทสนมกันอย่างยิ่งเรื่องนี้เป็นประวัติศาสตร์ไปแล้วแต่ว่าโดนัลด์ทรัมป์เนี่ยต้องการที่จะหาพวกก็เลยบอกว่าเห็นไหมท่านนายกเยอรมันท่านกับผมเนี่ยมีปัญหาเดียวกันคือถูกโอบามาแอบดักฟังเช่นกันแต่ว่าแองเกลามาเคิลก็ไม่เล่นด้วยครับมองไปที่โดนัลด์ทรัมป์พูดประโยคนี้แล้วก็เลิกคิ้วด้วยความแปลกใจและพูดเรื่องอื่นต่อเพราะว่าเรื่องอื่นมันสำคัญกว่าในการมาพบปะกันครั้งนี้ปัญหาตอนนี้ก็คือว่าทางอังกฤษก็ปฏิเสธวุ่นวายไปหมดโดยเฉพาะหน่วยงานข่าวกรองของเขาที่เรียกว่า Government Communications Headquarters GCHQ GCHQ นี่คือหน่วยงานหลักของอังกฤษในเรื่องราชการลับในแง่ข่าวกรองเต็มๆและเมื่อมีการกล่าวหาโดยโดนัลด์ทรัมป์ว่าโอบามาขอให้หน่วยข่าวกรองหน่วยราชการลับของอังกฤษไปแอบดักฟังโดนัลด์ทรัมป์ด้วยเนี่ยก็ทำให้
GCHQ ต้องออกมาปฏิเสธต้องออกมายืนยันว่าเรื่องนี้ไร้สาระเรื่องนี้เป็นไปไม่ได้เรื่องนี้แปลว่าโดนัลด์ทรัมป์ไม่เข้าใจกติกาการทำงานของหน่วยราชการลับของอังกฤษซึ่งไม่มีใครสั่งได้โดยเฉพาะถ้าหากสั่งเพื่อให้เกิดประโยชน์ทางการเมืองกับตัวเองในการหาเสียงหรือในการ discredit ในการทำลายชื่อเสียงของใครคนใดคนหนึ่งฝ่ายใดฝ่ายหนึ่งเพราะว่าโดนัลด์ทรัมป์กล่าวหาอย่างนี้ไม่มีหลักฐานใดๆนะครับจนถึงวันนี้ก็ยังไม่มีหลักฐานว่าโอบามาสั่งให้แอบดักฟังโทรศัพท์ที่ตึกทรัมป์ทาวเวอร์ที่นิวยอร์กรวมไปถึงที่ทำงานของโดนัลด์ทรัมป์ด้วยถึงวันนี้ก็ยังไม่มีหลักฐานและถึงแม้ว่ามีคนใกล้ชิดของโดนัลด์ทรัมป์ออกมาขอโทษแล้วว่าเรื่องนี้เข้าใจผิดเรื่องนี้ไม่ได้กล่าวหาชัดๆอย่างนั้นแต่ปรากฏว่าโฆษกทำเนียบขาวชอนสไปเซอร์ออกมาก็ยืนยันต่ออีกครับบอกว่าไม่ใช่เป็นการปฏิเสธนะเรื่องนี้ท่านประธานาธิบดีโดนัลด์ทรัมป์ก็ยังเชื่ออย่างนั้นอยู่ยังเชื่อว่าโอบามาสั่งโอบามาก็ยังไม่ได้ออกมาด้วยตัวเองแต่ว่าให้โฆษกออกมาปฏิเสธเรื่องนี้ขึงขังครับบอกว่าเรื่องนี้ไร้สาระจริงๆแต่ว่าพอวกมาดึงเอาอังกฤษไปพัวพันด้วยเนี่ยมันก็ทำให้ความสัมพันธ์ระหว่างโดนัลด์ทรัมป์กับอังกฤษเริ่มจะมีปัญหาตามมาความสัมพันธ์โดนัลด์ทรัมป์กับอังเกลามาเคิลที่เพิ่งมาเยือนที่ไม่ยอมจับมือทะเลาะพูดจากันค่อนข้างจะดุเดือดรุนแรงก็ทำให้มีปัญหาอเมริกากับเยอรมันอเมริกากับอังกฤษนี่เป็นพันธมิตรกันตั้งแต่สมัยสงครามสมัยสงครามโลกไม่ว่าจะเป็นครั้งที่1ครั้งที่2นี่คือพันธมิตรใกล้ชิดโดยเฉพาะครั้งที่2เพราะอเมริกาเพิ่งจะเข้ามาร่วมในครั้งที่2นี้เนี่ยก็ทำใหเห็นว่าเอ๊ะแล้วอยู่ดีๆทรัมป์ขึ้นมานี่จะทำลายฐานแห่งความเป็นมิตรของอเมริกากับประเทศหลักในยุโรปอย่างเยอรมันและอังกฤษกระนั้นเชียวหรือแต่ถ้าหากรัฐมนตรีต่างประเทศอังกฤษบอริส จอห์นสันถูกส่งไปเพื่อจะไปปรับความเข้าใจและพูดกันไม่รู้เรื่องเนี่ยก็อาจจะทำให้ความสัมพันธ์เสื่อมทรามลงไปอีกระดับหนึ่งก็ได้นี่คือสถานการณ์ล่าสุดจากลอนดอนเช้าวันอาทิตย์บ่ายๆของกรุงเทพบ่ายวันอาทิตย์นี้ครับขอบคุณทุกท่านที่ติดตามคุณมอฮอกบอกว่าทรัมป์เวียงไปทั่วเหมือนคนขับรถสายตีรวนสร้างกระแสมากใช่ว่าเห็นภาพเลยนะครับเหมือนคนเมาขับรถแล้วก็ไอ้รถคันนี้เวียงซ้ายเวียงขวาเรานั่งดูอยู่เอ๊ะคนขับนี่มีอะไรเนี่ยมันถึงรถถึงว่าเวียงไปเวียงมาภาพเป็นอย่างนั้นจริงๆครับโดนัลด์ทรัมป์ก็เหมือนคนขับรถเมาไม่เมาไม่รู้แต่ทำไมรถมันสายปลายซ้ายปลายขวาได้ขนาดนั้นคุณอ่อนอนงบอกขอบคุณที่ทำรายการดีๆให้ความรู้มากครับคุณสุนทรบอกพัทยาชัดนะครับพัทยาชัดคุณอ่อนอนงบอกว่ามาดูทุกวันคุณชาติชายบอกสวัสดีครับร้อนอบอ้าวมากครับคลองหลวงปทุมธานีภาพเสียงชัดเจนขอบคุณข่าวสารที่น่าสนใจอย่างยิ่งครับและขอบคุณทุกท่านที่ติดตามคุณกัสมาบอกภาคธุรกิจมองทรัมป์ยูโรอังกฤษและจีนอย่างไรบ้างภาคธุรกิจของทรัมป์นี่ตอนนี้ก็ฉวยจังหวะกระแสที่ดูเหมือนว่าทรัมป์จะทุ่มลงทุนในหลายๆเรื่องโครงสร้างพื้นฐานจะลดภาษีให้กับบริษัทยักษ์ก็จะทำให้เศรษฐกิจดูดีขึ้นฉะนั้นตลาดหุ้นของสหรัฐตั้งแต่ทรัมป์ขึ้นมาจึงได้พุ่งเอาจนถึงนาทีนี้ก็ยังบวกไปเยอะมากแต่ว่าหลายคนก็เริ่มจะบอกว่านี่มันจะถึงจุดที่จะต้องเริ่มจะร่วงหล่นลงมาเพราะความจริงจะปรากฏว่าทรัมป์ทำจริงแค่ไหนหรือไม่อย่างไรและถ้าสมมุติว่าเกิดความตึงเครียดในการเมืองระหว่างประเทศสหรัฐกับยุโรปผมก็เชื่อว่านักธุรกิจในสหรัฐเองเนี่ยก็จะเริ่มตั้งคำถามขึ้นมาว่าทรัมป์จะมีความยั่งยืนในนโยบายเหล่านี้มากน้อยแค่ไหนอย่างไรผมก็เชื่อว่าเป็นประเด็นปัญหาครับคุณพัทรวุฒิบอกว่าสวัสดีครับอยู่พัทยาร้อนมากคุณสุทธิชัยอยู่ระหว่างเดินทางกลับจากอังกฤษจะงดจัดรายการหรือเปล่าครับอยู่บนเครื่องบินนี่จัดคงไม่ได้ครับอยู่บนเครื่องบินนี่เขามีให้การ์ดสำหรับใช้ Wi-Fi ได้สั้นๆก็น่าสนใจว่าอยู่บนเครื่องบินเนี่ยเดี๋ยวนี้ก็เข้าถึงอินเทอร์เน็ตได้แต่ก็คงไม่แรงพอที่จะจัดรายการอะไรได้แล้วครับ
อยู่บนเครื่องบินบิน10ชั่วโมง11ชั่วโมง12ชั่วโมงนี่ก็จะใช้เวลาในการพักผ่อนในการไตร่ตรองในการมองแนวทางข่าวคราวทั่วโลกแล้วก็มองครับว่ารายการ Facebook Live สุทธิชัย Live เนี่ยจะพัฒนาให้มีเนื้อหาสาระที่น่าสนใจเพิ่มขึ้นดีขึ้นตลอดเวลาได้อย่างไรฉันขอให้ทุกท่านแนะนำมาครับอยากจะเห็นอะไรอยากจะให้ Facebook Live ของผมสุทธิชัย Live เนี่ยนำเสนอแนวทางเรื่องราวต่างๆอะไรอย่างไรบ้างก็เพราะว่าผมเชื่อว่าโซเชียลมีเดีย Facebook Live Periscopeและต่อไปผมก็เชื่อว่าจะมีการนวัตกรรมใหม่ๆเกี่ยวกับการสื่อสารที่สะดวกรวดเร็วชัดเจน 4G มาแล้วถ้ามี 5G ได้และเราสามารถที่จะนำเสนอได้อย่างชัดเจนทั้งเสียงทั้งภาพหน้าที่ของผมในฐานะเป็นคนข่าวก็คือการหาข้อมูลที่ดีๆหาข้อมูลที่ลึกๆหาข้อมูลที่หาที่อื่นไม่ได้หรือหาข้อมูลลักษณะที่เรียงลำดับเหตุการณ์วิเคราะห์ให้ฟังที่ไม่มีอยู่ในรายการทีวีปกติไม่อยู่ในรายการสื่อทั่วไปทั้งหลายเป็นสิ่งที่ผมพยายามสร้างองค์ความรู้และพยายามนำเสนอในรูปแบบของผมเนี่ยเราควรจะทำอย่างไรผมเชื่อว่าในโลกของโซเชียลมีเดียยุคใหม่นี้คนที่มีเนื้อหาคนที่มีความลุ่มลึกพิเศษเชี่ยวชาญพิเศษสนใจเรื่องอะไรบางเรื่องเป็นพิเศษก็จะเป็นที่สนใจก็จะทำให้สามารถทำหน้าที่ของสื่อที่ดีที่รับผิดชอบให้กับผู้ที่ติดตามซึ่ง anywhere anytime เมื่อไหร่ก็ได้ที่ไหนก็ได้อย่างที่ผมทำให้เห็นนี่ก็คือเดินทางไปอยู่ที่ไหนตราบเท่าที่มีอินเทอร์เน็ตสื่อสารกันได้แล้วก็ผมก็ทำหน้าที่คนข่าวอย่างที่ผมทำมาตลอดเวลา50กว่าปีแล้วครับตั้งแต่พิมพ์ดีดแตกๆๆใช้กระดาษ Xerox ทุกท่านคงจำได้นะครับใช้ Xerox แล้วก็ใช้ Beeper จนกระทั่งพัฒนามาวันดีคืนดี Steve Jobs สามารถจะผลิต iPhone iPad ที่เอาคอมพิวเตอร์เอาอินเทอร์เน็ตแล้วก็เอาโทรศัพท์มาไว้ที่เดียวกันอย่างที่เกิดขึ้นทุกวันนี้เป็นวิวัฒนาการเป็นก้าวกระโดดแห่งนวัตกรรมสุดยอดที่ทำให้เราสามารถสื่อสารกันได้ทุกวันนี้ฉะนั้นช่วยกันแนะนำผมครับว่าเนื้อหาวิธีการนำเสนอแนวทางต่างๆของรายการสุทธิชัยไลฟ์นี่ควรจะปรับปรุงอะไรอย่างไรบ้างเพื่อที่จะให้ทุกท่านที่มาติดตามซึ่งก็เพิ่มจำนวนมากขึ้นตลอดเวลาที่ผมสังเกตขอบคุณทุกท่านที่ติดตามมาตั้งแต่ต้นและที่มาเพิ่มเติมอย่างมากในช่วงหลังนี้จากนี้ไปอยากเห็นอะไรอยากได้ฟังอะไรอยากให้นำเสนอแบบไหนแนะนำมาด้วยครับผมจะได้ทำหน้าที่เป็นคนข่าวในยุคดิจิทัลอย่างสมบูรณ์แบบต้องตามไม่ทันครับต้องตามเทคโนโลยีโดยเฉพาะเทคโนโลยีที่เกี่ยวกับการทำหน้าที่ของคนข่าวนี่ผมถือว่าเป็นหัวใจของการปรับปรุงปรับเปลี่ยนตัวเองตลอดเวลาเพราะโลกไม่รอใครเทคโนโลยีล้ำหน้าคนที่ทำอาชีพทุกอาชีพจะต้องปรับตัวผมก็จะพยายามอยู่กับกระแสเทคโนโลยีทางด้านสื่อไม่ช้าไปไม่เร็วไปแต่เนื้อหาสำคัญความรับผิดชอบจริยธรรมเรื่องของหลักการความยุติธรรมเรื่องของความโปร่งใสชัดเจนนี่ผมถือว่าเป็นสิ่งที่เทคโนโลยีเปลี่ยนไม่ได้หลักการจรรยาบรรณของการเคารพในความเห็นต่างของการพยายามเอาข้อเท็จจริงพิสูจน์ความจริงไม่ถูกหลอกใช้ไม่เอาข้อมูลที่เป็นโฆษณาชวนเชื่อฝ่ายใดฝ่ายหนึ่งมาเป็นเหยื่อของคนเหล่านั้นฉะนั้นใครที่เราร่วมกันติดตามเราก็จะเป็นคนที่ทันฉลาดไม่ถูกใช้เป็นอิสระในการใช้วิจารณญาณและนี่คือสิ่งที่ผมมุ่งมั่นปรารถนาที่จะสร้างผ่านโซเชียลมีเดียอย่างนี้ครับตกลงขอให้ทุกท่านมีความสุขถึงแม้อากาศจะร้อนอย่าเพิ่งอารมณ์เสียกับอากาศใจครับใจข้างในเราจะต้องนิ่งต้องเย็นขอบคุณคุณชื่นใจที่บอกว่าเสียงสัมภาษณ์บุคคลเกี่ยวกับการเมืองจะดีกว่าอยากให้เน้นวิเคราะห์ข่าวต่างประเทศเรื่องการเมืองในประเทศก็เป็นหัวใจด้านหนึ่งแต่ว่าจะเป็นการเมืองถ้าผมจะทำสัมภาษณ์ก็ต้องเอาเรื่องเนื้อหาสาระครับ
จะไม่เอาเรื่องข่าวลือจะไม่เอาเรื่องไร้สาระหรือว่าดราม่าต่างๆที่นักการเมืองอาจจะจงใจสร้างขึ้นมาเพื่อที่จะสร้างความได้เปรียบแต่ผมคิดว่าเราไม่ควรที่จะเป็นเหยื่อของข่าวซึ่งผมเรียกเป็นข่าว he said she said แปลว่าเขาพูดอย่างนั้นเธอพูดอย่างนี้เขาว่าอย่างนี้คนว่าอย่างนั้นแต่ก็ไม่เคยเจาะลงไปว่าแล้วมันจริงๆมันเป็นอย่างไรต้องการให้เห็นครับว่าข่าวยุคนี้คนข่าวต้องทันผู้เสพข่าวก็ต้องทันผู้เสพข่าวต้องฉลาดขึ้นและขอให้ทุกคนไม่เป็นเหยื่อของผู้ที่คิดว่าจะใช้โซเชียลมีเดียเพื่อประโยชน์ของตัวเองเท่านั้นคุณอัตพลบอกว่านี่แหละครับข้อมูลลึกที่หาฟังยากมากในวันที่สื่อขายข่าวตามกระแสด่าทั่วไปขอบคุณมากครับครับเป็นแนวทางของการทำหน้าที่ของผมในจังหวะที่โซเชียลมีเดียถึงมือถือของทุกคนและทุกคนตรวจสอบได้ว่าคนทำสื่อใครทำหน้าที่จริงจังหรือไม่แค่ไหนอย่างไรคุณกรหนกกนกศักดิ์นะครับนโยบายการทำงานขอสุดยอดครับคุณยงบอกว่าเติมอาหารสมองทุกวันขอบคุณครับขอบคุณทุกท่านคุณไพฑูรย์บอกนโยบายต่างประเทศของสหรัฐในทะเลจีนใต้จะไปทางไหนนี่ก็เป็นหัวข้อที่ผมเกาะติดใกล้ชิดมากและวันสองวันนี้ท่านประธานาธิบดีฟิลิปปินส์ท่านดูเตอร์เต้คนดังมาเยือนไทยนะครับไปพม่าแล้วก็มาเยือนไทยผมกลับไปวันสองวันนี้ก็น่าจะทันครับแต่ก็เป็นผู้นำสีสันที่น่าติดตามมากว่าท่านดูเตอร์เต้มาเยือนไทยแล้วก็เป็นประธานหมุนเวียนอาเซียนด้วยนะครับปีนี้ฟิลิปปินส์ฉะนั้นท่านดูเตอร์เต้เนี่ยจะเป็นเจ้าภาพจัดการประชุมสุดยอดประจำปีอาเซียนซึ่งผมก็นั่งดูอยู่ครับว่าโดนัลด์ทรัมป์จะมาไหมเพราะโอบามาเนี่ยจะมาอย่างน้อย2ครั้งแล้วนะครับมาร่วมประชุมสุดยอดของอาเซียนบวกเนี่ยอาเซียนบวกนี่แปลว่าจีนอเมริการวมไปถึงออสเตรเลียนิวซีแลนด์อินเดียรัสเซียเนี่ยก็จะส่งระดับนำมาซัมมิตคราวนี้จัดที่ฟิลิปปินส์น่าสนใจมากดูเตอร์เต้เป็นเจ้าภาพนี่สไตล์ดีลาต่างๆของดูเตอร์เต้ก็เหมือนไม่เหมือนใครมาก่อนฉะนั้นถ้าแกจัดแล้วเนี่ยแกจะเชิญโดนัลด์ทรัมป์มาสีจิ้นผิงมาวลาดิเมียร์ปูตินมาอาเบมาโมดีของอินเดียมาถ้าแกทำได้นี่จะสุดยอดแล้วผมก็เชื่อว่าถ้ามีโอกาสเนี่ยถ้าประชุมสุดยอดจริงที่ฟิลิปปินส์แล้วผู้นำระดับโลกไปเจอกันที่นั่นที่มะนิลาแล้วก็ผมเห็นจะต้องแวะเวียนไปทำข่าวเหมือนกันนะครับผมรอดูอยู่ว่าดูเตอร์เต้มาเมืองไทยจะพูดจาเรื่องอะไรบ้างแต่ที่น่าสนใจดูเตอร์เต้ถึงแม้จะอารวาสฟาดฟันกับโอบามาขับไล่ทหารอเมริกันกลับบ้านไปต่างๆเนี่ยแต่จับมือกับจีนอย่างสนิทสนมอย่างยิ่งแล้วแกก็ยังไม่เคยด่าใครในอาเซียนเพื่อนร่วมอาเซียน10ชาติแกก็ยังรักษาไมตรีอันดีงามถึงแม้นโยบายในบ้านแกจะถูกวิจารณ์มากเรื่องฆ่าตัดตอนเรื่องวิสามันฆาตกรรมใครที่เข้าข่ายถูกสงสัยว่าค้ายาเสพติดนี่ถูกวิจารณ์พอสมควรแล้วก็สสฝ่ายค้านเพิ่งจะยื่นขอให้มีการไต่สวนเพื่อจะถอดถอนที่เรียกว่า impeachment ตัวดูเตอร์เต้เองแต่ดูเตอร์เต้ไม่สนใจไม่แคร์แล้วก็ยังมีลีลาสีสันที่สุดยอดครับถ้าหากสามารถที่จะเปิดใจดูเตอร์เต้ให้คนไทยฟังได้แล้วก็สนุกแน่กำลังติดต่อทาบทามอยู่ครับหวังว่าทุกสิ่งทุกอย่างที่เราติดตามจะเป็นประโยชน์ต่อการเข้าใจถึงความเปลี่ยนแปลงของโลกซึ่งบอกได้เลยครับว่าในช่วงหลายสิบปีที่ผ่านมาที่ผมทำข่าวต่างประเทศเนี่ยไม่เคยมีช่วงไหนที่มีลีลาสีสันความสำคัญความละเอียดอ่อนมากเท่านี้สมัยสงครามเย็นการเผชิญหน้าระหว่างค่ายคอมมิวนิสต์กับค่ายโลกเสรีว่าไปแล้วก็มีสีสันเยอะเหมือนกับหนังเรื่องจารชนจารกรรมเยอะแต่มาครั้งนี้เนี่ยมันข้ามขั้นของการจารกรรมไปมันเป็นขั้นของการต่อรองด้วยข้อมูลข่าวสารด้วยโซเชียลมีเดียที่เข้ามาเนี่ยมันยิ่งทำให้หลายสิ่งหลายอย่างมันสลับซับซ้อนยิ่งสลับซับซ้อนยิ่งมีความสำคัญต่ออนาคตของประเทศชาติไทยครับฉะนั้นจึงเป็นหน้าที่ที่พวกเราตั้งวงสนทนาแล้วมาช่วยกันหาข้อมูลวิเคราะห์มองให้ครบรอบด้านแล้วกระจาย
ความรู้ความอ่านเหล่านี้ไปให้กว้างขวางที่สุดให้กับคนไทยขอบคุณทุกท่านยังไงพบกันที่กรุงเทพอีกประมาณ24ชั่วโมงหรือวันจันทร์คงไม่ทันต้องเป็นวันอังคารครับแต่ระหว่างทางจากนี้ไปจนถึงกรุงเทพมีอะไรที่น่าสนใจพบปะกันครับทันทีที่มือถือท่านมีสัญญาณเตือนมาว่าสุทธิชัย is live now อย่าพลาดนะครับเข้ามาแวะเวียนเพราะต้องมีอะไรดีน่าตื่นเต้นผมถึงจะไลฟ์ให้ท่านไม่ว่าจะเป็นเรื่องสาระหรือเรื่องเบาๆที่ผมคิดว่าน่าสนใจสำหรับชุมชนผู้รักข่าวของสุทธิชัยไลฟ์ครับวันนี้ลาไปก่อนครับสวัสดีครับ